సాన్ మ్యాంగ్లూర్ వారి భక్తి వైభవ క్లాస్లో ఉన్నాము. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణ నమస్కృత్యం నరం చైవ నరోత్తమం. నారాయణం నరోత్తమం. దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వ భద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్ఠికీ. మూకం కరోతి వాచాలం పంగుం లంఘయతే గిరం. యత్కృపాతమహం వందే పరమానందమాధవం. యత్కృపాతమహం వందే పరమానందమాధవం. హరే కృష్ణ అందరికి. సో ఇంకా కొంతమంది హరే కృష్ణ మాతాజీ ప్రణామం. హరే కృష్ణ అందరికి. వీడియోస్ కొంతమంది ఇంకా ఆన్ చేయని వాళ్ళు ఉన్నారు. మీకు ఏ కారణం చేతైనా వీడియో ఆన్ చేయలేకపోతే కారణం చెప్తే పర్వాలేదు. లేదు అంటే అందరూ వీడియో ఆన్ చేసుకోండి. ఓకే, హరే కృష్ణ. ఓకే మాతాజీ, హరే కృష్ణ. సో ఏదైనా కారణం ఉంటే మీరు పర్సనల్ గా మెసేజ్ చేసేయచ్చు, లేదంటే క్లాస్ బిగినింగ్ లో చెప్పినా పర్వాలేదు. ఓకే, హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. సో 29వ శ్లోకం వరకు చూశారు అంతే కదా లాస్ట్ టైం మీరు? 29వ చెప్పాలి మాట్లాడి 28వ శ్లోకం చూసారు. సో ఇక్కడ మరి భగవంతుడు శ్రీకృష్ణ భగవానుడు ఆయన తిరిగి వెళ్ళిపోవడం గురించి మనం ఇక్కడ చూస్తున్నాం. ద్వారకా నగర ఆగమనం గురించి ఈ అధ్యాయంలో చూడటం జరుగుతోంది. సో ఇక్కడ శౌనక ముని మరి అడగడం ఏ విధంగా ధర్మరాజు పాలించాడు అన్న విషయాన్ని, దానిని మరి సూత మహాముని చెప్పడం ఏ విధంగా ధర్మరాజు రాజ్యాన్ని పాలించాడు అన్న విషయం. ఆ తర్వాత మరి ఈ ప్రస్తుతం లాస్ట్ 2-3 శ్లోకాస్లో చూసిన విషయాలు ఒకసారి చూసి ఆ తర్వాత కంటిన్యూ చేద్దాం. కంటిన్యూయేషన్ కోసం సో ఇక్కడ మనకు
కొన్ని ముఖ్య విషయాలు ఏమిటి అంటే మరి ఆమ్, అంటే భగవంతుని దర్శన స్పర్శన సంభాషణ అంటారు కదా. ఈ దర్శన స్పర్శన సంభాషణ ఇవన్నీ కూడా ఉమ్, మరి పాండవులకు పుష్కలంగా లభించాయి శ్రీకృష్ణుడితో. సో పాండవులు మరి ఏ విధంగా ఈ భగవంతుణ్ణి వదిలి ఉండగలుగుతారు అన్న విషయం ఒకటి చూసాము. మరి భగవంతుడు ఎంతో ఆకర్షణీయుడు కాబట్టి ఆయన రూపం వారు రెప్ప వేయకుండా ఏ విధంగా ఈ భగవంతుణ్ణి దర్శిస్తున్నారు. మరి ఆయన ప్రయాణ సమయం ఆసన్నమైంది కాబట్టి ఆ సమయంలో మరి మళ్ళీ కన్నీరు కారిస్తే అదేమన్నా అశుభమేమోనని మళ్ళీ వారికి భయం కలగడం, మరి కన్నీరు దుఃఖం వచ్చినా కూడా వాళ్ళు ఆపుకోవడానికి ఆ తర్వాత ఆయన బయలుదేరేటప్పుడు వాయిద్యాలన్నీ ఏ విధంగా మోగాయి ఆయన గౌరవార్థం అవన్నీ కూడా మనం చూసాము. మరి అందరూ పుష్పవర్షం భగవంతుడి మీద కురిపించడం పుష్పాలతో. ఈ రకంగా మరి అర్జునుడితో కూడి మరి ఆయనకు ఛత్రాన్ని పట్టి అంటే గొడుగును ఎత్తి భగవంతుణ్ణి ఏ విధంగా సాగనంపుతున్నారు అనే విషయం వర్ణించబడింది ఇక్కడ. సో అయితే ప్రస్తుతం మానవ పాత్ర పోషణ చేస్తున్నారు కాబట్టి భగవంతుడి గురించిన ఆశీర్వాదాలు కానీ ఉపయుక్తాలు అనుపయుక్తాలు కానీ అక్కడ కానీ కాకున్నవి అని చెప్పి అక్కడక్కడ మనకి వినిపిస్తూ ఉండడం అని చెప్పి చెప్తున్నారు. అంటే భగవంతుడికి మరి లౌకిక చుట్టరికాలతో ఎలాంటి సంబంధం లేదు కాబట్టి మరి అనుపయుక్తాలు అని చెప్పి చెప్తున్నారు. వాటిని ఆయన దివ్య గుణాలు, మరి హస్తినాపురంలో ఉన్న స్త్రీలు ఆయన గురించి చర్చించుకోవడం, సంభాషించుకోవడం ఇవన్నీ కూడా చాలా మనోహరంగా వేద మంత్రాల కంటే కూడా మనోహరంగా ఉన్నాయి భగవంతుని గురించిన సంభాషణ అని చెప్తూ ఉన్నారు. తర్వాత మరి మనం నిశ్చితంగా స్మరించే భగవంతుడు ఈయనే ప్రకృతి యొక్క త్రిగుణాల సృష్టికి ముందు నుంచే భగవంతుడు ఉన్నారు కాబట్టి మరి త్రిగుణాలను సృష్టించిందే భగవంతుడు కాబట్టి మరి వాటికంటే ముందు భగవంతుడు ఉన్నారన్నది మనం చూసాము. సో ఆయన ఆదిదేవుడని చూసాము కాబట్టి ఈయనలోనే సమస్త జీవులు కూడా రాత్రి సమయంలో నిద్రిస్తున్నప్పుడు మనం ఎలా అయితే చేతనం లేకుండా అచేతనంగా ఉంటామో అలా అందరూ కూడా ఆయనలోనే జీవిస్తూ ఉన్నారు అన్ని జీవులు కూడా అని చెప్పి ఇక్కడ భగవంతుడి యొక్క తత్వాన్ని మళ్ళీ కొంత మనకి గుర్తు చేస్తున్నారు. తర్వాత మరి ఆయన యొక్క శక్తి ద్వారానే పునఃసృష్టి కార్యానికి భౌతిక ప్రకృతికి అధికారం ఇవ్వబడింది. సో భగవంతుడు భౌతిక ప్రకృతికి మరి మయాధ్యక్షేణ ప్రకృతిని సూయతే సచరాచరం అని మనం భగవద్గీతలో చూస్తాం కదా. నా అధ్యక్షతలో ప్రకృతి ఈ చర అచర అన్నిటినీ కూడా సూయతే సృష్టిస్తుంది అని అది ఇక్కడ మళ్ళీ మనకి గుర్తు చేస్తున్నారు. ఆ తర్వాత సో ఇక్కడ మళ్ళీ భక్తిని గురించిన విషయం భాగవతం మరి పదే పదే భక్తిని వక్కాణిస్తుంది కాబట్టి ఎవరైతే నిజమైన పూర్ణ భక్తితో మరి భగవంతుని ఆయన దివ్య రూపాన్ని కూడా వాళ్ళు చవి చూడగలుగుతారో ఆ దేవదేవుడు పూర్ణ భక్తితో భక్తులు చవి చూచే ఆ భగవద్ రూపం ఎవరిది అంటే ఈ దేవదేవుడిదే అని చెప్పి చెప్తున్నారు. సో అస్తిత్వాన్ని శుద్ధి చేసుకోవడానికి అంటే మన యొక్క జీవితాన్ని మన యొక్క ఉనికిని మనం శుద్ధి చేసుకోవాలి అంటే ఇది ఒక్కటే మార్గం. అంటే పూర్ణ భక్తితో భగవంతుణ్ణి మనం ఆ రకంగా ధ్యానించి మనం ఆయన్ని దర్శించగలగడం మనస్సులోనే మానసికంగా. సో మనల్ని మనం శుద్ధి చేసుకోవాలి అంటే ఆ రకంగా మానసికంగా భగవంతుణ్ణి మనలో సుస్థాపితం చేసుకోగలిగినప్పుడే మనకు ఆ శుద్ధత్వం అనేది లభిస్తుంది అని చెప్పి ఈ శ్లోకంలో మనకు అర్థమవుతుంది. సో ఎవరైనా శుద్ధ భక్తులు అన్న పదానికి అర్థం ఏమిటి అంటే వాళ్ళ అంతరంగం ఎంత శుద్ధం అంటే వాళ్ళ అంతరంగంలో ఎటువంటి మాలిన్యము కల్మషము లేదు,
ఏముంటుంది వాళ్ళ అంతరంగంలో ఉంటే భగవంతుడే స్థాపితుడై ఉంటారు. అంటే ఆ శుద్ధ తత్వం, ఆ కల్మషరహితమైన తత్వమే భగవంతుడికి లక్షణం, ఆయన యొక్క ప్రతిరూపం, ఆయన యొక్క క్యారెక్టరిస్టిక్. కాబట్టి ఆ క్యారెక్టరిస్టిక్స్ని, ఆ లక్షణాల్ని మనస్సులో మనం సుస్థిరం చేసుకోగలిగినప్పుడు ఆటోమేటిక్గా భగవంతుడు మనలో సుస్థిరపడతారు. కాబట్టి మన శుద్ధి చెందాలి అంటే అదొక్కటే మార్గం. అంటే పరిపూర్ణత్వాన్ని పొంది శుద్ధి చెందడం అంటే ఆ శుద్ధత్వంతో భగవంతుణ్ణి పొందగలగడం. ఇది ఒకటే మార్గం. ఏమిటి అంటే భగవంతుణ్ణి ఈ భక్తితో, నిర్మలమైనటువంటి భక్తితో, నిర్మలం అంటే ఏంటి, మలినం లేని, మలం అంటే కల్మషం, మురికి అని చెప్పుకోవచ్చు సింపుల్ వర్డ్స్లో. నిర్మలం అంటే ఆ మలినం లేనటువంటి భక్తి. సో అంటే మలినం లేనటువంటి గుణాలు, అంటే గుణాతీతంగా ఉండగలగటం. అందుకే శుద్ధ భక్తుల లక్షణాలు సమశత్రౌచ మిత్రౌచ తదామానాపమానయో. సో శత్రువైన, మిత్రుడైన, గౌరవం అయినా, అవమానమైన, పొగట్టైనా, నిందైనా, ఏదైనా సమదృష్టితో ఉన్నప్పుడే మనం ఎవరైనా ఏదైనా అనగానే మనం కోపం తెచ్చుకుంటే మరి మనం కామక్రోధ లోభ మోహ మద మాత్సర్యాలకు గురి అయిన వాళ్ళమే కదా. సో ఆ శుద్ధ నిర్మలత్వం ఇంకా మనలో లేదనే కదా. సో శుద్ధ భక్తుల లక్షణాలు అందుకని భగవంతుడు చెప్పింది కూడా మనకు ఆ శుద్ధతత్వం అంటే ఏమిటో అర్థం చేసుకోవాలి అనే ఉద్దేశంతో మనందరం అంత వివరంగా మనకి అన్ని శ్లోకాల్లో భక్తి యోగంలో చూస్తాము. ఆ తరువాత 14వ అధ్యాయంలో మళ్ళీ స్థితప్రజ్ఞుల లక్షణాలుగా కూడా చెప్పడం జరిగింది. సో అలాంటి శుద్ధ తత్వంతో భగవంతుడి పట్ల భక్తితో ఉన్నప్పుడు మనం భగవంతుడి యొక్క దివ్య రూపాన్ని మనం అనుభూతి చెందవచ్చు. అలా ఎవరి రూపాన్నైతే ఆ శుద్ధతత్వం ఉన్న వాళ్ళు చూడగలుగుతారో మానసికంగా, ఆయనే ఈ దేవదేవుడు. మనల్ని మనం శుద్ధి చేసుకోవడానికి ఇది ఒక్కటే మార్గం. ఏది? ఈ రకమైన మనస్తత్వంతో భగవంతుణ్ణి మనం దర్శించగలగడం మానసికంగా. నెక్స్ట్ మరి ఎవరైతే మరి ఈ వేద వాంగ్మయంలో ఉన్న ఈ రహస్యాలన్నీ కూడా ఈ పరమ భక్తులు ఎలా అయితే వివరించారో, ఎవరి గురించి వేద వాంగ్మయం చెప్తోందో, వేద వాంగ్మయం చదివితే తెలుసుకునేది ఎవరో ఆయనే ఈ భగవంతుడు. అంటే భగవంతుడిని ఆ విధంగా వర్ణిస్తున్నారనమాట. భక్తుల హృదయాలలో నిలిచి ఉన్నవాడు ఎవరు? భగవంతుడు. వేదాలు చెప్పినది ఎవరి గురించి? భగవంతుడి గురించి. వేదైశ్చ సర్వైరహమేవ వేద్యో వేదాంత విద్వేద విదేవచాహం అని చెప్పేసి మనం చూసాం కదా. సో వేదాలన్నీ చదివినా కూడా తెలుసుకునేది నన్నేనని భగవంతుడు. వేదాలన్నీ చదివినా దాని సారం ఏమిటి అంటే భగవంతుడిని అర్థం చేసుకోవడం అని. కాబట్టి వేదవాంగ్మయంలో ఉన్న రహస్యము, ఆ తర్వాత భక్తులచే ఎలా వర్ణింపబడిందో ఈ రహస్యం, ఎవరి గురించి భక్తులు ఈ రహస్యం, ఈ వేదవాంగ్మయ రహస్యాన్ని వర్ణిస్తున్నారో ఆ దేవదేవుడు ఇతడే. ఆయన మరి జగత్తును సృష్టించి పోషించి లయింపజేస్తున్నా కూడా ఆయన ఈ జగత్తులో ఉన్నటువంటి మాయకు ప్రభావితుడు కాడు అంటూ మళ్ళీ భగవతత్వాన్ని మనకు ఇక్కడ గుర్తు చేస్తున్నారనమాట. త్రిగుణాతీతుడు భగవంతుడు, గుణాతీతుడు, అందుకే నిర్గుణుడు. ఇలాంటి పేర్లన్నీ కూడా మనం భగవంతుడికి ఉండటం చూసాం. మరి భగవంతుడి యొక్క లక్షణాలు, ఆయనకున్న అవ్యాజమైన కరుణ, తరువాత భక్తుల పట్ల, ఉదాహరణకు మరి ప్రహ్లాద మహారాజు పట్ల ఆయన చూపిన కరుణ, ఆ తర్వాత ఏ విధంగా ఆయన అద్భుతాలన్నీ కూడా చేస్తూ ఈ భక్తులను కాపాడతారు అన్నది మనం మళ్ళీ ఇక్కడ మనకి ఈ నెక్స్ట్ శ్లోకాలు గుర్తు చేస్తున్నారు. ఇలా పలు దివ్య రూపాలను ప్రదర్శిస్తూ ఏ యుగంలో అవసరమైన రూపాన్ని ఆ యుగంలో ఆయన భక్తులను కాపాడుటకు ప్రదర్శిస్తూ ఉంటారు. మరి మనం అవతారాలన్నిట్లో కూడా చూసాం. ఏ టైంలో ఎప్పుడు అవసరాన్ని బట్టి ఏ అవతారం దాల్చాలో ఈ భగవంతుడు ఆ అవతారం దాల్చగల శక్తివంతుడు. అహో ఈ యదువంశం ఎంత శ్లాఘనీయమైనది. ఇలాగే జీవులన్నీ కూడా సర్వజీవుల ప్రభువు లక్ష్మీపతి అయిన ఆయన మరి యదువంశంలో పుట్టడం
ఎంత అదృష్టం ఈ యదువంశానికి అని చెప్పి, అలాగే ఆయన పుట్టిన మధురా నగరంలో భూమి ఎంత పవిత్రం అంటూ ఆయన పుట్టిన వంశాన్ని, పుట్టినటువంటి భూమిని కూడా శ్లాఘిస్తున్నారు. తరువాత ద్వారకా నగరంలో మరి ఈ స్వర్గలోక కీర్తిని కూడా అతిశయించి ఈ ధరిత్రి అంటే భూమి యొక్క ఖ్యాతిని ఇంకా ఇనుమడింప చేయటం నిస్సందేహంగా ఇది అద్భుతం. సో స్వర్గలోకం కంటే కూడా ఎక్కువ ఖ్యాతిని ద్వారకా నగరం మరి గడించింది. ఎందుకు అంటే స్వయంగా శ్రీకృష్ణుడు పరిపాలించినటువంటి ఆ నగరం, ఆయన నివసించిన నగరం, పాలించిన నగరం. ఈ ద్వారకా వాసులు మరి భగవంతుణ్ణి ఎప్పుడు కూడా చూసే అదృష్టాన్ని కలిగి ఉన్నారు వాళ్ళు. కాబట్టి వారిని ఆ భగవంతుని చూస్తూ వాళ్ళు మరి భగవంతుడు కూడా వాళ్ళని చూస్తూ మందహాసంతో వాళ్ళను అనుగ్రహిస్తున్నారు. సో ద్వారకా నగర వాసుల యొక్క అదృష్టం ఏమిటో మనకి ఇక్కడ ఈ శ్లోకంలో తెలుస్తోంది అన్నమాట. స్వర్గాన్ని మించిన కీర్తిని పొందింది ఆ ద్వారకా నగర వాసులు. మరి భగవంతుని నిత్యం చూసే అదృష్టాన్ని పొందారు. నిత్యము ఆయన కూడా వారి వైపు దృష్టిని సారించి మందహాసంతో వాళ్లను అనుగ్రహిస్తూ ఉంటారు అని చెప్పి, మరి అంతటి అదృష్టం ఈ ద్వారకా నగర వాసులకు కలిగింది. ఆ తర్వాత 28వ శ్లోకంలో ఇక చివరికి ఇతడు పాణిగ్రహణం చేసిన అంటే ఆయన వివాహం చేసుకున్న ఈ రాణులందరూ కూడా ఇప్పుడు వాళ్ళని తలుచుకున్నట్లయితే మరి వాళ్ళు ఈ భగవంతుడికి ఎంతో సన్నిహితంగా ఉండే అదృష్టం వాళ్ళకి కలిగింది. అంటే ఎన్ని వ్రతాలు, ఎన్ని స్నానాలు, ఎన్ని యజ్ఞాలు, ఎన్ని పూజలు వాళ్ళు గావించారో వాళ్ళకి భగవంతుడితో ఇంతటి సన్నిహిత సంబంధం కలిగేటటువంటి అదృష్టం కలిగింది అని చెప్తూ నెక్స్ట్ 28వ శ్లోకంలో చూసా. అటువంటి అనుగ్రహం ఆక్షేపించడం వల్లనే ఈ వ్రజభూమిలో ఉన్న గోపికలు తరచు మూర్ఛ చెందేవారు అని చెప్పి ఒక మాట ఇక్కడ చెప్తున్నారన్నమాట. సో దానిని ఇక్కడ స్వరూప స్థితి అంటున్నారు. అలాంటి స్వరూప పూర్ణ స్థితిలో జీవుడు మరి 5 దశల ప్రేమపూర్వకమైన సేవలో నియుక్తుడై ఉంటాడట. వాటిల్లో ఈ మధుర రస స్థితి ఒకటి. భగవంతుడు మరి పూర్ణుడు కాబట్టి తన కోసం ఆయన దేవుడి గురించి కూడా తాపత్రయం ఆయనకి ఎందుకు, ఆయనకి ఉన్నది ఆయనకి లేనిది లేదు, మరి ఆయనకు కావలసినది లేదు. ఎందుకు అంటే భగవంతుడు మరి ఆయన కోరికలకు అతీతుడు, మాయకు అతీతుడు కాబట్టి. కానీ భక్తుల పట్ల ఆయనకున్న ప్రేమ వలన ఆ ప్రేమను పరిపూర్ణం చేసుకోవడానికి ఆయన వాళ్లకు ప్రభువుగా, స్నేహితుడిగా, పుత్రుడిగా, భర్తగా ఆయన రకరకాల పాత్రలు పోషిస్తూ ఉంటారు అని చెప్పి చెప్తున్నారు. ఇక్కడ మధుర రసం అన్నారు కాబట్టి మరి స్వకీయ పరకీయ భావాలు రెండు తరగతుల భక్తులు ప్రస్తావించబడుతున్నారు. వాళ్ళ 2 తరగతుల వాళ్ళు కూడా భగవంతుడితో మధుర ప్రేమ ఉన్నవాళ్ళు. రాణులు స్వకీయ భావం అంటే వివాహం చేసుకున్న భార్యలైతే, ఈ గోపికలందరూ వివాహానికి పూర్వం ఉన్నటువంటి స్నేహితురాలు, సఖులు వాళ్ళంతా. సో కృష్ణుడు మరి బృందావనంలో 16 సంవత్సరాలు ఆయన ఉండడం జరిగింది కాబట్టి ఆ సమయంలో మరి ఈ గోపికలతో ఆయన సన్నిహితంగా ఉండడం మనం చూస్తాం. సో ఆ కన్యలందరూ కూడా మరి ద్వారకా నగర రాణులు, గోపికలు రాణులు ఇద్దరు కూడా వ్రతాలు, స్నానాలు, యజ్ఞాలు కావిస్తూ తీవ్ర తపస్సులను ఆచరించి ఉన్నారు కాబట్టి వాళ్లకు ఈ అదృష్టం సంభవించింది అని చెప్పి భాష్యంలో చెప్తున్నారు. సో ఇప్పుడు 29వ శ్లోకం. యా వీర్యశుల్కేన కృతా స్వయంవరే ప్రమధ్య చైత్య ప్రముఖాన్ హి సుష్మినః ప్రద్యుమ్న సాంబాం వసుతాదయో పరా
యాశ్చాహృత భౌమవదే సహస్రశః. హరే కృష్ణ. రామకృష్ణ ప్రభుజీ, హరే కృష్ణ. మీనింగ్ చదువుతారా ప్రభుజీ? హరే కృష్ణ. ప్రద్యుమ్నుడు, సాంబుడు, అంబుడు వంటి వారు ఆ రాణుల సంతానమై ఉన్నారు. రుక్మిణీదేవి, సత్యభామ, జాంబవతి వంటి స్త్రీలను ఈతడు శిశుపాలుని అధ్యక్షతన గల పలువురు శక్తిమంతులైన రాజులను ఓడించిన పిమ్మట స్వయం వరముల నుండి బలవంతముగా హరించి ఉన్నాడు. ఇతర స్త్రీలు కూడా భౌమాసురుడు మరియు అతని వేలాది అనుచరుల వధ పిమ్మట ఈతనిచే గొనిపోబడిరి. ఆ స్త్రీలందరూ నిక్కముగా మహిమాన్వితులు. ధన్యవాదాలు. హరే కృష్ణ. సో ఇప్పుడు ఈ శ్లోకంలో ప్రద్యుమ్నుడి గురించి, సాంబుడు గురించి, అంబుడు వీళ్ళందరూ కూడా ఈ శ్రీకృష్ణుడి యొక్క వివిధ భార్యల సంతానం అని వాళ్ళని పేర్కొంటూ మరి రుక్మిణీదేవి, సత్యభామ, జాంబవతి వీళ్ళంతా కూడా మరి శిశుపాలుడి అధ్యక్షతన ఉన్న ఇంకా కొందరు శక్తిమంతులైన రాజులను ఓడించిన తరువాత స్వయంవరాల నుండి మరి ఈ రకంగా భార్యలు అవ్వడం జరిగింది శ్రీకృష్ణుడికి. మరి వీళ్ళందరినీ ఒక రకంగా ఆయన ఎవరో ఒకరితో పోరాడు. రుక్మిణినేమో రుక్మితోనూ, అలాగే జాంబవతిని ఆవిడ తండ్రితోనూ ఇలా పోరాడి వాళ్ళందరినీ కూడా వివాహం చేసుకోవడం జరిగింది. ఇతర స్త్రీలు కూడా భౌమాసురుడు ఇలాంటి వాళ్ళంతా వేలాది అనుచరుల వధ తరువాత మరి ఆయన చేత తీసుకువెళ్ళబడ్డారు. ఈ 16,000 మంది గోపికలను కూడా ఆయన మరి ఈ దుష్టరాజుల దగ్గర నుంచి ఆయన విముక్తుల్ని చేయబట్టి వాళ్లే మరి వాళ్ళని స్వీకరించవలసిందిగా భగవంతుని కోరడం కూడా జరిగింది. అందుకే వాళ్ళందరినీ కూడా ఆయన భార్యలుగా స్వీకరించడం జరిగింది. సో వాళ్ళంతా కూడా మరి మహిమాన్వితులు, అంటే పూర్వజన్మ వాళ్ళ యొక్క పుణ్యము అదృష్టంతో వాళ్ళకు ఆ భాగ్యం లభించింది అని చెప్పి ఇక్కడ ఈ శ్లోకంలో ఇంకా కొంతమంది యొక్క అదృష్టము భాగ్యము ఏమిటి అన్నది చెప్తున్నారు. అంటే భగవంతుడు ఈ అవతారంలో ఇలా ఆయనకు సన్నిహితంగా ఉన్న వాళ్ళు అందరి ముందు పాండవుల గురించి చెప్పారు. ఆ తర్వాత మరి భార్యలు, ద్వారకా నగరం గురించి, అందులో ద్వారకా నగర వాసుల గురించి చెప్పడం జరిగింది. ఆ తర్వాత భార్యలు, మరి గోపికలు, ఆ తర్వాత ఇలా పుత్రులు వీళ్ళంతా కూడా గురించి చెప్పారు. అలా వీళ్ళంతా కూడా మరి మహిమాన్వితులు. అది రుక్మిణి సోదరుడు మరి ఆయనకు శిశుపాలుడికి ఇవ్వాలి తన సోదరిని అనే కోరిక ఉండేది. సో ఆయన ఈ వివాహానికి మరి సమ్మతించలేదు. సో అందుకని ఒక పోటీ ఏర్పాటు చేస్తే మరి భగవంతుడు తన శక్తితో శిశుపాలుణ్ణి పైన విజయం సాధించడం జరిగింది. ఆ తర్వాత మరి ఈ రుక్మిణీదేవి ప్రద్యుమ్నుడిని ఇంకా 10 మంది పుత్రులను ఆవిడ పొందడం జరిగింది. అలాగే ఇతర రాణులు కూడా మరి ఈ రకంగానే భగవంతుడు వాళ్ళని వివాహం చేసుకోవడం జరిగిందని చెప్పి చెప్తున్నారు. ఈ భౌమాసురుడు అనే ఒక అంటే రాక్షసుడు అనొచ్చు. సో 16,000 మంది రాజకన్యలు మరి చెరపట్టడం జరిగింది. సో వాళ్ళందరినీ కూడా విడుదల చేసినప్పుడు వాళ్ళంతా కూడా ఆయన్ని ప్రార్థించారు. వాళ్ళ ప్రార్థనలను ఆలకించి మరి భౌమాసురుడిని వధించి ఆ తర్వాత వాళ్ళందరినీ కూడా భార్యలుగా మరి ఆయన దగ్గర బందీలుగా ఉన్నారు కాబట్టి వీళ్ళంతా సంఘం వాళ్ళని పతితలుగా భావించడం కూడా ఆ రోజుల్లో మరి జరుగుతూ ఉండేది. అయినప్పటికీ శ్రీకృష్ణుడు వాళ్ళందరి ప్రార్థనను మన్నించి వాళ్ళని భార్యలుగా అంగీకరించడం జరిగింది. సో అది ఇక్కడ మనకు ఆ విషయం చెప్తున్నారు. ఏటా పరం స్త్రీత్వమపాస్తపేశలం నిరస్త శౌచం వత సాధు కుర్వతే యాసాం గృహాత్ పుష్కరలోచన పతిర్నజాత్వపైత్యాహృతి స్పృశన్. హరే కృష్ణ. నెక్స్ట్ రాజేశ్వరి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ప్రణామాలు మాతాజీ. హరే కృష్ణ. అనువాదము బై శ్రీల ప్రపాద్ వారికి జయ. ఆ స్త్రీలందరూ అబలలు, పరిశుద్ధులు కానివారు అయినను తమ జన్మలను ధన్యము కావించుకొనిరి. పుష్కరాక్షుడగు వారి భర్త వారిని గృహమునందు ఏనాడును ఒంటరిగా వదలలేదు. విలువైన బహుమానములు నసుకుట ద్వారా
అతడు సదా వారి హృదయములకు ముదమును చేకూర్చెను. భాష్యం గురించి చదవమంటారా ప్రభుజీ? భాష్యమా? ఒక్క నిమిషం చదవండి మాతాజీ. హరే కృష్ణ. భాష్యం. భగవానుని భక్తులందరూ పరిశుద్ధాత్ములే. భక్తులు అత్యంత శ్రద్ధతో భగవాను చరణ కమలములకు శరణజొచ్చినంతనే అతడు వారిని కరుణించును. ఆ విధముగా వారు శీఘ్రమే సర్వ భౌతిక కల్మషముల నుండి ముక్తులగుదురు. అటువంటి భక్తులు సదా త్రిగుణములకు పరులయుందురు. మురికి నీరు గంగా నదిలో కలిసిన పిమ్మట మురికి నీటికి మరియు గంగాజలమునకు ఎట్టి గుణరీతి భేదము ఉండనట్లుగా భక్తుని యందు దేహపరమకు అయోగ్యతలు లేవు. స్త్రీలు, వైశ్యులు, శూద్రులు అల్పజ్ఞులైన కారణమున భగవద్ విజ్ఞానమును అవగాహన చేసుకుంటా లేదా భక్తియుత సేవలో నెలకొనుట వారికి కష్టతర కార్యము. వారు సాధారణముగా భౌతికత్వమును కూడి ఉందరు. వారి కన్నను తక్కువ స్థాయిలో నున్నవారు కిరాటులు, హూనులు, ఆంధ్రులు, పులిందులు, పుల్కషులు, ఆభీరులు, కంకులు, యవనులు, కససులు వంటి వారు. కానీ శ్రీకృష్ణ భగవానుని భక్తియుత సేవలో చక్కగా నియుక్తులైనచో వీరందరూ కూడా తప్పక ముక్తి నొందగలరు. శ్రీకృష్ణుని భక్తి ద్వారా సన్యార్థమైన అయోగ్యతలన్నీను తొలగి శుద్ధాత్మ రూపులుగా వారందరూ భగవద్ధామమున ప్రవేశించుటకు అర్హులగుదురు. భౌమాసురుని చెరలోనున్న పతిత కన్యలు అత్యంత శ్రద్ధతో తమ విడుదలకై శ్రీకృష్ణుని ప్రార్థించిరి. భక్తి ప్రభావంచే వారి శ్రద్ధ వారిని శీఘ్రమే పవిత్రులను కావించినది. అంతటా భగవానుడు వారిని భార్యలుగా స్వీకరించెను. ఆ విధముగా వారి జన్మలు ధన్యమైనవి. భగవానుడు వారితో అనురాగవంతుడైన భర్తగా మెలుగుటచే వారి మంగళకరమైన ధన్యత మరింతగా ధన్యత చెందెను. శ్రీకృష్ణ భగవానుడు సదా 16,108 భార్యలతో కలిసి నివసించేవారు. 16,108 ప్రధానాంశములుగా విస్తరించినప్పుడు ఆ రూపములన్నీను స్వయముగా ఆతడే అయి ఉండెను. ఆదిదేవుని నుండి అవి ఏమాత్రము భిన్నము కావు. భగవానుడు బహురూపిణిగా విస్తరించగలడని శృతి మంత్రములు ధృవపరచుచున్నవి. బహు భార్యలకు భర్తగా అతడు వారందరినీ బహుమతులతో ఆనందపరచెను. స్వర్గం నుండి పారిజాత వృక్షమును తెచ్చి పట్టపురాణులలో ఒకటి అయిన సత్యభామ మందిరమును నాటెను. అనగా ఎవరిని ఆ భగవానుని భర్తగా పొందకోరినచో అతడు అట్టి కోరికలను పూర్ణము చేయగలడు. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో ఈ శ్లోకంలో మీనింగ్ ఏమిటి అంటే, ఈ స్త్రీలందరూ కూడా మరి వాళ్ళు అపవిత్రులు అయినా కూడా వాళ్ళ జన్మలను అందరూ కూడా ధన్యం చేసుకున్నారు. మరి పుష్కరాక్షకుడైన వారి భర్త వారిని గృహంలో ఏనాడు ఒంటరిగా వదలలేదు. అంటే విలువైన బహుమానాలు ఇవ్వడం ద్వారా అతడు సదా వారి హృదయానికి ముదాన్ని కూర్చారు అని చెప్తున్నారు. సో భగవంతుడు మరి ఇంతమంది భార్యలున్నా ఆయన నారదుల వారు ఒకసారి వెళ్ళారన్నది మనం చూస్తాం. ఈ భగవంతుడు ఏ విధంగా భార్యలందరితో మరి ఇంతమంది భార్యలు ఉన్నప్పుడు ఆయన ఏ విధంగా ఈ భార్యలందరితో ఆయన సమయాన్ని గడపడం కుదురుతోంది అనే విషయం కోసం వెళ్ళినప్పుడు ఆయన వెళ్ళిన ప్రతి గృహంలో ఆయన ఉంటూ గృహస్థుగా తన ధర్మాలని ఎలా నెరవేరుస్తున్నారో చూసి ఆయన అప్పుడు అంటే తెలిసిన భగవంతుడి శక్తి మరి కొన్నిసార్లు మనం ఏ రకంగా ఆలోచిస్తా ఉన్నది అక్కడ మనకు అర్థం అవుతుంది. సో ఆ రకంగా భగవంతుడు ప్రతి గృహంలో కూడా తన బాధ్యతను ఆ ఇంటి గృహస్థుగా ఎలా నెరవేరుస్తున్నారు అనేది ఆయన స్వయంగా చూడటం జరిగిందన్నది చూస్తాం. సో ఆ రకంగా ఇక్కడ మరి మనకి ఆయన ఏ విధంగా ఆ గృహస్థు ధర్మాన్ని ఒనరించింది కూడా చెప్తున్నారు. అంటే ఇక్కడ ఒక పాయింట్ ఏమిటి అంటే, వీళ్ళ అబలలు అపవిత్రులు అయినా కూడా వాళ్ళ జన్మలను ధన్యం చేసుకున్నారు అన్న మాటకి మనకి కొంత ఎక్స్ప్లెనేషన్ ఇక్కడ ఏం చెప్తున్నారు అంటే, భగవంతుడు భక్తులు అందరూ పరిశుద్ధులే, భక్తులు మరి ఎంతో శ్రద్ధతో మరి ఆయన పాదాలను గనక శరణు వేడినప్పుడు ఆయన వారిని కరుణిస్తారు. మరి శీఘ్రమే అన్ని కల్మషాల నుండి విముక్తులు కూడా అవుతారు ఎప్పుడైతే ఆ పూర్ణ శరణాగత తత్వాన్ని అలవర్చుకున్నప్పుడు.
సో వాళ్ళు అన్ని కల్మషాల నుండి విముక్తులు అవడం జరుగుతుంది. అటువంటి భక్తులు మరి ఈ త్రిగుణాలకు పరులు, అంటే త్రిగుణాతీతులు. సో మనం ఇందాక చెప్పుకున్న ఈ క్వాలిటీస్ అన్ని శుద్ధ భక్తుల క్వాలిటీస్. సో భక్తులు అంటేనే ఈ త్రిగుణాతీతంగా మనం వెళ్ళగలిగినప్పుడే ఆ శుద్ధత్వం మన మనసుకు, మన యొక్క తత్వానికి వస్తుంది. కాబట్టి వీళ్ళంతా కూడా ఆ స్టేజ్కి వెళ్ళిన భక్తులు నిజమైన శరణాగతిలో ఉండగలుగుతున్నారు. ఏది జరిగినా వాళ్ళు భగవత్ ప్రసాదం అనుకోగలుగుతున్నారు అంటే దాని అర్థమే త్రిగుణాతీతులు అని కదా. మరి ఇది కావాలి అది వద్దు అని మనం అనుకున్నంత వరకు కూడా మనం ఇంకా శుద్ధత్వం స్టేజ్లో లేవు. ఏది జరిగినా భగవంతుడు నాకు ఇచ్చిన ప్రసాదమే అని మనం సంతృప్తితో ఉండగలిగినప్పుడు మరి ఆ పూర్ణ స్థితిలో ఉన్న వాళ్ళం అవుతాము. సో అలా ఈ మురికి నీరు గంగానదిలో కలిసిన తర్వాత మరి మురికి నీటికి గంగానదికి ఎటువంటి తేడా ఉండదు. కలిసిపోయిన తర్వాత మురికి నీరు కూడా గంగానదిలో భాగం అయిపోతుంది కదా. అలాగే ఈ భక్తుడి యందు భక్తుడు అయినప్పుడు ఇక ఈ దేహపరమైనటువంటి అయోగ్యతలేమి కూడా ఉండవు. అందుకే మనం భాగవతంలో ఇంతకు ముందు కూడా చూసాం. ఈ భక్తుడు అనేవాడు మరి మనం భక్తిరసామృత సింధులో తర్వాత ఈశోపనిషత్తులో కూడా చూస్తాం. వాళ్ళ యొక్క బాహ్య రూపంతో ఈ భక్తులను మనము చూడకూడదు అని చెప్పి, వాళ్ళు ఆకారం ఎలా ఉన్నా, వాళ్ళ పై రూపు ఎలా ఉన్నా సరే మనం చూడవలసింది వాళ్ళ ఆంతర్యాన్ని అని. సో అలా ఇక్కడ మరి స్త్రీలు, వైశ్యులు, శూద్రులు మరి ఆ రోజుల్లో వాళ్ళని కొంచెం అల్పంగా చూసేవారు. అంటే స్త్రీలను వేరే విధంగా కాదు, కానీ వాళ్ళకి శక్తి విషయంలోనూ మరి మగవారికి సమమైనటువంటి శక్తి కానీ, ఆ రోజుల్లో మరి బయటికి వెళ్ళే వాళ్ళు కాదు కాబట్టి మగవారికి తెలిసినన్ని విషయాలు కానీ, వాళ్ళకి ఈ లౌకిక జ్ఞానం కానీ కొంచెం మగవాళ్ళతో పోలిస్తే తక్కువ ఉండేది. అది అక్కడ స్త్రీల యొక్క అబలత్వము. ఏది శారీరక శక్తిలో కానీ, ఇలా కొన్ని లౌకిక విషయాలలో కానీ. అలాగే ఇక వైశ్యులు, శూద్రులు, మరి బ్రాహ్మణులు, క్షత్రియులంతా అగ్ర వర్ణాలు కాదు అనేటటువంటి భావం కూడా మరి ఉంటూ ఉండేది. సో అలా వాళ్ళు కొంచెం ఆ రకంగా వాళ్ళని తక్కువగా చూసినా కూడా ఎప్పుడైతే భగవంతుని గురించిన జ్ఞానాన్ని వాళ్ళు పొందుతారో ఇంకా వాళ్ళు ఇక భక్తిలో వాళ్ళు అందుకని ఆ భగవద్ జ్ఞానాన్ని పొందడం వాళ్ళకు కొంచెం కష్టం అవ్వచ్చు. వాళ్ళ యొక్క పరిమిత జ్ఞానం వల్ల కానీ, వాళ్ళ యొక్క ఈ లౌకిక విషయాలు తెలియకపోవడం వల్ల కానీ, మరి ఈ బ్రాహ్మణులంతటి జ్ఞానం లేకపోవడం వల్ల కానీ, వీటి వల్ల వాళ్ళకి భగవంతుని గురించి అర్థం చేసుకునేటటువంటి అవకాశం కొంచెం తగ్గవచ్చు. వాళ్ళకి అంత ఈజీ కాకపోవచ్చు భగవంతుడిని అర్థం చేసుకోవడం. కానీ భౌతికత్వంతో ఉంటూ ఉంటారు మరి అటువంటి వాళ్ళు. ఎందుకు అంటే వాళ్ళకి జ్ఞానాన్ని గురించి అంతగా తెలియకపోవడం వల్ల. సో వాళ్ళకంటే తక్కువ స్థాయిలో ఇంకా కొందరున్నారు, ఈ కిరాటులు, హూనులు, అంటే ఈ వేటకు వెళ్ళే వాళ్ళు, మరి ఇటువంటి వాళ్ళందరూ వాళ్ళు కూడా మరి ఇంకా తక్కువ వాళ్ళు వీళ్ళకంటే. అయితే ఎవరైతే భగవంతుడి భక్తిలో నియుక్తులవుతారో తప్పనిసరిగా ఎవరైనా ముక్తులు కాగలరు. ఇది మనం స్త్రీయో వైశ్యో మనం భగవద్గీతలో కూడా భగవంతుడు చెప్తారు. దేనికి అర్హత ఏది కూడా లేదు. భక్తికి అర్హత ప్రతి వ్యక్తికి ఉన్నది. భక్తి మార్గంలో వెళ్ళే అర్హత ప్రతి వ్యక్తికి ఉన్నది. ఇది భగవద్గీతలోనూ చూసాము, భక్తి రసామృత సింధులో కూడా రూప గోస్వామి ఇదే చెప్తారు. భక్తికి అర్హత అనేది ప్రతి వ్యక్తికి కూడా ఉన్నది అని చెప్పి. కాబట్టి ఎవరైతే ఈ భక్తి మార్గంలో నియుక్తులు అవ్వగలుగుతారో వాళ్ళందరూ కూడా తప్పకుండా ముక్తిని పొందగలరు అని చెప్పి చెప్తున్నారు. మరి శ్రీకృష్ణుడి భక్తి ద్వారా మనకి ఉన్నటువంటి అయోగ్యతలన్నీ కూడా తొలగిపోయి మరి మనం శుద్ధ ఆత్మస్వరూపులుగా వారు మారవచ్చు. తద్వారా వాళ్ళు భగవద్ధామాన్ని ప్రవేశిస్తారు అని చెప్తూ ఇక్కడ మళ్ళీ 16,000 మంది ఏ రకంగా వాళ్ళు చివరికి ఈ వాళ్ళ భక్తితో వాళ్ళు ఆ కారాగారం నుంచి విముక్తులు అవ్వడమే కాకుండా శ్రీకృష్ణుడికి భార్యలయ్యే అర్హత కూడా వాళ్ళు సంపాదించారు. వాళ్ళ జన్మలు ఆ విధంగా అలా ధన్యత చెందాయి అని చెప్తూ మరి ఇలా భగవంతుడి 16,180 భార్యలతో ఆయన ఏ రకంగా ఉన్నారు, నారద మహర్షి ఏ రకంగా చూసి ఆయన ప్రతి ఇంట్లో కూడా
ఆయన గృహస్థుగా తన ధర్మాన్ని పరిపూర్ణంగా నిర్వహించడం చూడటం అనేది జరిగింది. సో ఆయన అన్ని అంశాలుగా విస్తరించి స్వయంగా ప్రతి చోట ఉండి తన యొక్క బాధ్యతను నెరవేర్చారు అనేది మనం చూస్తాము. ఏవం విధా గదంతీనాం సగిరః పురయోషితాం నిరీక్షణేనాభినందన్ సస్మితేనాయయౌ హరిః. చంద్రావతి మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. హస్తినాపుర స్త్రీలు ఈ విధముగా భగవానుని అభినందించుచు సంభాషించుకొనుచుండగా ఆ దేవదేవుడు వారి శుభాభినందనలను కైకొని వారిపై కరుణా దృష్టిని సారించి నగరం నుండి నిష్క్రమించారు. అనువాదం మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు. సో ఇక్కడ ఏ రకంగా మరి స్ట్రైట్ ఫార్వర్డ్ శ్లోకం ఏ రకంగా భగవంతుణ్ణి అభినందిస్తూ మరి వీళ్ళంతా అభినందన్ నిరీక్షణేన్ అభినందన్ అంటున్నారు. సో నిరీక్షణేన అంటే వారిని వీక్షించడం ద్వారా అభినందిస్తూ ఉన్న వారిని వీక్షిస్తూ సస్మితేన అంటే మందహాసంతో యయౌ అంటే నిష్క్రమించారట. ఎవరు? హరిహి, ఆ శ్రీకృష్ణుడు, ఆ భగవంతుడు అని చెప్తున్నారు. ఈ హస్తిన ఏవం విధ గదంతీనా. సో ఈ విధంగా ఆయన గురించి కీర్తిస్తూ గిర అంటే వాక్యాలన్నీ పురయోషిత, ఈ పురస్త్రీలంతా ఆయనను వీక్షిస్తూ అభినందిస్తూ ఉన్న వారందరినీ చూసి ఆయన మందహాసంతో వీడ్కోలు నిష్క్రమించారనమాట. వారు అక్కడి నుండి అని చెప్తున్నారు. సో ఈ హస్తినాపురంలో ఉన్న స్త్రీలందరూ కూడా అలా వెళ్ళిపోతున్న భగవంతుని నిష్క్రమిస్తున్న భగవంతుని చూస్తూ ఆయన అభినందిస్తూ వాళ్ళు మాట్లాడుకుంటూ సంభాషించుకుంటున్నప్పుడు వారి యొక్క అభినందనలను స్వీకరించి వారిపై దృష్టిని సారించి ఆ తర్వాత ఆయన నిష్క్రమించడం జరిగింది. అజాత శత్రుకృతనాం గోపీధాయ మధుద్విషః పరేభ్య శంకిత స్నేహాత్ ప్రాయుజ్ఞ చతురంగిణీ. యశోద మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ప్రణామం. మాతాజీ. అనువాదం. ధర్మరాజు అజాత శత్రువైనను అసురారి అయిన శ్రీకృష్ణుని వెంట చనుటకు చతురంగ బలములను అనగా రథ గజ త్వరగ పదాతి దళము నియుక్తము చేసెను. శత్రు కారణముననే గాక భగవానుని ఎడగల ప్రేమ కారణమునకు అతడు అది కావించెను. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు. చదివేది అనువాదం భాష్యం మాతాజీ. చదవండి మాతాజీ. భాష్యం బై శ్రేల్ ప్రపాద్కి చేయి. రథములు మరియు మనుజులను కూడిన గజాశ్వములే సహజమైన రక్షణ సాధనములై ఉన్నవి. పర్వతములు, అరణ్యములు, పీఠభూములు ఎందలి ఏ ప్రాంతమునందైనను చరించగల రీతిలో అశ్వములకు గజములకు శిక్షణ ఒసగబడుచుండెను. రధికులైన వారు శక్తివంతములైన బాణముల ద్వారా పలు అశ్వములు గజములతో యుద్ధము చేయి కలిగి ఉందురు. బ్రహ్మాస్త్రముల వంటి అనగా నవీన అణ్వాయుధముల వంటివి వాటిని కూడా వారు ఉపయోగింపగలిగి ఉందురు. శ్రీకృష్ణుడు ప్రతి ఒక్కరి స్నేహితుడు, శ్రేయోభిలాషి అయినను కొందరు దానవులు తన ప్రవృత్తి రీత్యా అతని ఎడ అసూయ కలిగి ఉన్నారని ధర్మరాజు ఎరుగును. కనుకనే ఇతరులు దాడి చేయుదురనడే భయముతో మరియు అనురాగముతో కూడా అతడు అన్ని రకముల రక్షణ బలములను శ్రీకృష్ణునకు రక్షణ బంట్లుగా నియుక్తము చేసెను. భగవానుని శత్రువుగా భావించి వారి యొక్క దాడి నుండి అవసరమైనచో శ్రీకృష్ణుడు తనను తాను రక్షించుకొనగలడు. అయినను జ్యేష్ఠ మేనభావైన ధర్మరాజును నిర్లక్ష్యపరచ జాలనందున ఆ దేవదేవుడు అతనిచే కావింపబడిన ఏర్పాట్లన్నింటినీ అంగీకరించను. భగవానుడు తన దివ్య క్రీడ యందు ఆశ్రితుడైన వాని పాత్ర పోషణను కావించుచుండెను. కనుకనే బాల్యావస్థ యందలి
అసహాయ స్థితిలో రక్షణము కొరకు కొన్ని మార్లు అతడు యశోదాదేవిని రక్షణలో నిలిచెను. అదియే భగవానుని దివ్యలీల. శ్రీకృష్ణ భగవానుడు అతని భక్తుల నడమగల ఇట్టి దివ్య రసభావములు మూల సిద్ధాంతము. ఆధ్యాత్మిక ఆనందమును అనుభవించుటయే. బ్రహ్మానందము కూడా అటువంటి దానితో సరిపోలదు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో ఈ శ్లోకంలో అజాత శత్రు అంటే మరి ధర్మరాజు కదా, ఆయనకి శత్రువులు అనే వాళ్ళు ఎవరు కూడా లేరు కాబట్టి అజాత శత్రు అనే పేరు ధర్మరాజుకు ఉంది. ఆయన అజాత శత్రు అయినప్పటికీ అసురారి అయిన శ్రీకృష్ణుడు వెంట వెళ్ళడానికి ఆయన ఎన్నో చతురంగ బలాలన్నిటినీ కూడా నియమించారు. రథాలు, గజాలు, తురగాలు, పదాతి, దళాలు అంటే ఫుట్ సోల్జర్స్ అంటాము. వీళ్ళందరినీ కూడా నియుక్తం చేయడం జరిగింది ఆయన వెంట వెళ్ళడానికి. సో శత్రు కారణమే కాకుండా అంటే ఎవరైనా ఈయనకి హాని కలిగిస్తారు అనే కారణం అనే దానికి భగవంతుడికి ఎవరు హాని కలిగించగలరు? అయినప్పటికీ కూడా ఆ గౌరవార్థం ఆయనకు రక్షణగా వీళ్ళందరినీ కూడా పంపించడం, అంతేకాకుండా ఆయన పట్ల ధర్మరాజుకున్న ప్రేమ వల్ల కూడా ఆయన ఈ పని చేయడం జరిగింది అని చెప్తున్నారు. ఇలా చతురంగ బలాలను ఏర్పాటు చేయడం జరిగింది అని. సో మరి శ్రీకృష్ణుడు కూడా అందరికీ శ్రేయోభిలాషి కదా. మరి మనం చూస్తాం కదా, భోక్తారాం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం సుహృదం సర్వభూతాన. కాబట్టి అన్ని జీవరాశులకు కూడా శ్రేయోభిలాషి. అయినా కూడా మరి కొందరు దానవులు వాళ్ళ స్వభావాన్ని బట్టి భగవంతుడి పట్ల అసూయతో ఉంటారనేది కూడా మనం చూస్తాము. ధర్మరాజు కూడా ఆ విషయం తెలుసు. ఎందుకంటే మరి వాళ్ళు కౌరవుల్ని, శిశుపాలుని, ఇటువంటి వాళ్ళని చాలా మందిని చూశారు కాబట్టి ఎవరైనా దాడి చేస్తారు అనేటటువంటి భయంతో రక్షణకు కల్పించి, ఆ తర్వాత భగవంతుడు ఎవరినైనా ఎదుర్కోగలరని తెలిసినా కూడా ఆయన పట్ల ప్రేమతో ఆయన చేయడం జరిగింది అని చెప్పి ఇక్కడ అది భగవంతుడు కూడా ఇలా తనని రక్షించే అవకాశం ద్వారా వాళ్ళు ఆనందించేటట్లు భక్తులకు అవకాశాన్ని ఇస్తారు అని చెప్తున్నారు. ఇలా ధర్మరాజు తను ఆ ఏర్పాటు చేసి ఆ తృప్తిని, ఆనందాన్ని పొందినట్లుగానే మరి ఆయన చిన్నతనంలో యశోదాదేవి రక్షించినట్లుగా, ఏది అందరూ వచ్చి మరి భగవంతుడి మీద చాడీలు చెప్పినప్పుడు మరి భయంతో ఆయన తల్లి వెనక దాక్కోవడం, తల్లి మరి ఆయన్ను ఏ విధంగా రక్షణ కల్పించి వారందరితో కూడా తన కుమారుణ్ణి గురించి ఆవిడ ఏ రకంగా కుమారుణ్ణి కాపాడింది అన్నది కూడా ఒక ఉదాహరణగా చెప్తున్నారనమాట. సో భగవంతుడు తనని తాను కాపాడుకోలేక కాదు, కానీ భక్తులకు ఆ ఆనందాన్ని ఇవ్వడానికే ఆయన ఇటువంటి అవకాశాలు భక్తులకు ఇవ్వడం జరుగుతుంది అని చెప్పి భాష్యంలో చెప్తున్నారు. సో శ్లోకంలో ధర్మరాజు ఏ విధంగా ఈ చతురంగ బలాలన్నీ కూడా శ్రీకృష్ణుడికి ఏర్పాటు చేశారు అన్నది శ్లోకాల్లో చెప్పిన విషయం. అధదురాగతాన్ శౌరీ కౌరవాన్ విరహాతురాన్ సన్నివర్త్య దృఢం స్నిగ్ధాన్ తాయాత్ స్వనగరీం ప్రియై. భవానీ మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ, ప్రణామాలు. శ్రీకృష్ణ ఎడగల ప్రగాఢమైన అనురాగం వలన కురువంశీయులైన పాండవులు వీడ్కోలు పలుకుటకై బహుదూరం వరకు అతన్ని అనుసరించిరి. భావి వియోగమును గూర్చిన ఆలోచనతో వారు ఉద్విగ్నులైరి. అయినప్పటికీ ఆ దేవదేవుడు వారిని గృహమునకు మళ్లింపజేసి తన ప్రియ సహచరులను కూడి ద్వారకకు ప్రయాణించెను. హరే కృష్ణ మాతాజీ. హరే కృష్ణ, ధన్యవాదాలు. సో అంటే మరి ఈ రకంగా దురాగతాన్ చాలా దూరం ప్రయాణం చేశారు ఆయన వెంట. వాళ్ళని వదిలిపెట్టలేక భగవంతుని ఆయనతో పాటు నడుస్తూనే వాళ్ళు కూడా వెళ్తూ ఉన్నారు. శౌరి అంటే శ్రీకృష్ణుడి వెంట, కౌరవాన్ విరహాతురాన్. కౌరవాన్ అంటే ఇక్కడ కురువంశీయులు అయిన పాండవులు అని అర్థం. సో వాళ్ళు విరహాతురాన్ అంటే విరహ భావనతో ఈ రకంగా వాళ్ళు భగవంతుణ్ణి అనుసరిస్తూ వెళ్తూ ఉన్నారు. సన్నివర్త్య దృఢం అంటే అప్పుడు నెమ్మదిగా కానీ నిశ్చయంగా వాళ్ళని ఒప్పించడం జరిగిందట. ఇంకా స్నిగ్ధాన్ ప్రేమపూర్వకంగా
భగవంతుడు ప్రాయత్స్వ అంటే వాళ్ళని ఒప్పించి ఆయన తన ప్రయాణాన్ని సాగించారు. స్వనగరి అంటే తన యొక్క నగరమైన ద్వారకా నగరానికి తన సహచరులతో. సో ఇలా ఎంత దూరమైనా వాళ్ళు వస్తూనే ఉన్నారు కాబట్టి చివరికి వాళ్ళు భగవంతుని వదిలిపెట్టలేక వాళ్ళని చివరికి నెమ్మదిగా ఆయన స్నేహపూర్వకంగా మరి వాళ్ళని ఒప్పించి వాళ్ళు వెనక్కి వెళ్ళేటట్లుగా ఒప్పించి ఆయన తన ద్వారకా నగరానికి తన యొక్క సహచరులతో సాగిపోయారు, ప్రయాణం సాగించారు అన్న విషయం చెప్తున్నారు ఇక్కడ. చివరికి ఏ రకంగా మరి వాళ్ళని మెల్లగా నచ్చ చెప్పి ఇంకా మీరు వెళ్ళండి అని చెప్పి భగవంతుడు తన సహచరులతో ద్వారకకు వెళ్ళడం జరిగింది. ఇక ఇది లాస్ట్ 2 శ్లోకాస్. కురుజాంగల పాంచాలాన్ శూరసేనాన్ సయామునాన్ బ్రహ్మావర్తం కురుక్షేత్రం మత్స్యాన్ సారస్వతానథ మరుధన్వమతిక్రమ్య సౌవీరాభిరయో పరాన్ అనర్థాన్ భార్గవోపాగాచ్ఛాంతవాహో మనాగ్విభుః. సో 2 శ్లోకాలు ఇందులో మనం కలిపారు. వైజయంతి మాతాజీ, హరే కృష్ణ. హరే కృష్ణ మాతాజీ, ప్రణామాలు. ఓ సౌనక, శ్రీకృష్ణ భగవానుడు పిదప కురుజాలాంగములను పాంచాలములను యమునా తటమును గల సోరసేన ప్రాంతమును బ్రహ్మవత్తమును కురుక్షేత్రమును మత్స్యదేశమును ఎడారి ప్రాంతమైన సారస్వతమును మరియు స్వల్ప జల ప్రాంతమును దాటెను. ఆ ప్రాంతమును దాటిన పిమ్మట అతడు క్రమముగా స్వవీరము అభీరములను చేరి ప్రాంతములను చేరి పిదప పడమట నగల ద్వారకాను సమీపించెను. హరే కృష్ణ మాతాజీ. భాష్యం చదవాలా మాతాజీ? చదవండి. శ్రీకృష్ణ భగవానుడు ప్రయాణించిన ప్రాంతములు ఆ రోజులలో వేరే నామములను కలిగి ఉండేటివి. అయినప్పటికీ ఆ దేవదేవుడు ఢిల్లీ, పంజాబ్, రాజస్థాన్, మధ్యప్రదేశ్, సౌరాష్ట్ర, గుజరాత్ రాష్ట్రముల గుండా ప్రయాణించి అంతిమన ద్వారకాకు చేరినాడని సూచించుటకు ఇచ్చట వసకబడిన దిశ యొక్క వివరములు సరిపోవనవై ఉన్నవి. ఆ రోజులు నాటి ప్రాంతములకు సాదృశ్యమునకు ప్రాంతములను గూర్చి పరిశోధనలను చేయటంలో ఎట్టి లాభమును కలగబోదు. కానీ రాజస్థాన్, ఎడారి, మధ్యప్రదేశ్ వంటి స్వల్ప జల ప్రాంతములు 5000 సంవత్సరముల కిందటయు ఉన్నట్లుగా గోచరించుతున్నది. ఎడారి భూములు ఈ మధ్య కాలమున ఏర్పడినవి. పలికెడి భూగర్భ శాస్త్రజ్ఞములు సిద్ధాంతమును శ్రీమద్ భాగవతము సమర్థించుటలేదు. పరిణామశీలమైన విశ్వమును భూగర్భ వృత్తిలో పలు స్థితులున్నందున ఈ విషయమును భూగర్భ శాస్త్రజ్ఞులు పరిశోధనకే వదిలివేసి శ్రీకృష్ణుడు ఇప్పుడు కురు ప్రాంతముల నుండి తన ప్రాంతమైన ద్వారకాధామమునకు చేరినాడని సంతృప్తి నొందుడుము. కురుక్షేత్ర ప్రాంతము వేదకాలము నుండి స్థితిని కలిగి ఉన్నది. వాక్యాతలు దాని ఉనికిని నిర్లక్ష్యపరిచిన సో అది కేవలము మూర్ఖత్వమే కాగలదు. హరే కృష్ణ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో ఇక్కడ అంటే శ్లోకంలో మరి భగవంతుడు ఏ రకంగా ఏ దారిలో ప్రయాణం చేశారన్నది కూడా ఇక్కడ వివరంగా భాగవతంలో చెప్తున్నారు. సో మరి కురుజాంగలము పాంచాల దేశం అంటే పంజాబ్ అనుకోవచ్చు, ఈ రోజుల్లో పంజాబ్ అంటారు. సో అలాగే యమునా తటంలో ఉన్న శూరసేన ప్రాంతం, బ్రహ్మావర్తం, కురుక్షేత్రం అంటే యూపీలో ఉన్నది కదా ప్రస్తుతం మన కురుక్షేత్రానికి ఇంకా ఒక ప్లేస్ ఉన్నది. అలాగే మత్స్య దేశం, ఎడారి ప్రాంతం అంటే రాజస్థాను. సో వీటన్నిటినీ మరి స్వల్ప జల ప్రాంతాలని ఆ తర్వాత కొన్ని జల ప్రాంతాలు దాటడం జరిగింది. ఇవన్నీ దాటి ఈ దేశాలు, ఎడారి, జల ప్రాంతాలు దాటిన తర్వాత క్రమంగా సౌవీరము అభీరము అనే ప్రాంతాలను చేరి ఆ తరువాత పడమట అంటే వెస్ట్ సైడ్ ఉన్న ద్వారకా నగరాన్ని గుజరాత్ లో ఆయన సమీపించడం జరిగింది. సో ఆయన హస్తినాపురం అంటే మరి మనం ఈ రోజుల్లో ఢిల్లీ అని చెప్పుకోవచ్చు. సో ఢిల్లీ నుండి మనం ద్వారకా వెళ్ళడం అనుకోవచ్చు అన్నమాట. సో ఆ రోజుల్లో మరి వాటికి వేరే పేర్లు ఉన్నాయి కదా,
ఏది మరి ఇది కురుక్షేత్రం, మత్స్య దేశం, ఎడారి, ఈ తర్వాత పాంచాల దేశం అని ఇలా అంటూ ఉండేవారు. సో అవన్నీ ఢిల్లీ, పంజాబ్, రాజస్థాన్, మధ్యప్రదేశ్, సౌరాష్ట్ర, గుజరాత్ ఈ రాష్ట్రాల నుంచి ప్రయాణం చేసి చివరికి ద్వారక చేరారని మనకి ఇక్కడ అర్థం అవుతుంది. సో ఇప్పుడు ఉన్న మరి సైంటిస్టులకు ఒకసారి ఈ ఎడార్లని రీసెంట్ గా ఏర్పడ్డాయి అని చెప్తూ ఉంటారు, కానీ ఆ వాదన కరెక్ట్ కాదు. ఆ రోజుల్లో కూడా ఈ ఎడార్లు ఉన్నాయని మనకి భాగవతం చెప్తోంది అని చెప్పి ఇక్కడ మనకి విషయాన్ని వివరిస్తున్నారన్నమాట. కాబట్టి వీళ్ళు ఈ సైంటిస్టుల పరిశోధనలన్నీ వాళ్ళకు వదిలేసి మనం భగవంతుడు ఈ కురు ప్రాంతం నుండి ద్వారకా నగరానికి వెళ్ళారు అన్న విషయాన్ని గురించి మనం సంతృప్తి చెందుదాము. మనకి ఈ ఆర్గ్యుమెంట్స్ అన్ని అనవసరం అని చెప్తూ ఈ కురుక్షేత్ర ప్రాంతం ఎప్పటి నుంచో ఉన్నది, వీళ్ళు ఈ వ్యాఖ్యాతలు ఈ సైంటిస్టులు దాన్ని నిర్లక్ష్యపరిస్తే అది మూర్ఖత్వమే అని చెప్పి చెప్తారు. సో అది ఆ రోజుల్లోనే ఈ ఎడార్లు మరి జల ప్రాంతాలు అన్ని కూడా దాటి చివరికి ద్వారకా నగరానికి చేరారన్న విషయం ఉంది. కాబట్టి ఈ రాజస్థాన్ లో ఉన్న ఎడారి ప్రాంతం అంతా ఈ తరువాత ఫామ్ అయినది కాదు, అప్పటికే ఉన్నది అని చెప్పి చెప్తారు. తత్రత్యైర్హరిః ప్రత్యుద్యాతార్హణః సాయం భేజే దిశం పశ్చాద్విష్ణు గాం గతస్తదా. విజయ మాతాజీ ఇందాక హ్యాండ్ రేస్ చేశారు. ఓకే, సో తత్ర హరే కృష్ణ మాతాజీ చదవండి ప్రభుజీ. ఓకే, హరే కృష్ణ. హరే కృష్ణ. ఆ ప్రాంతం గుండా ప్రయాణించినప్పుడు జనులు ఆ దేవదేవుని ఆహ్వానించి పూజించి వివిధ కానుకలు అర్పించి సంధ్యాది కర్మలను గావించుటకు అతడు అన్ని ప్రాంతంలో సాయం సమయమున ప్రయాణమును నిలిపివేసను. సూర్యాస్తమ పిమ్మట అది క్షేమమును అనుసరించి పాటింపబడను. హరే కృష్ణ మాత. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. భాష్యం చదవాలా మాట? పర్వాలేదు ప్రభుజీ. ఓకే, ఇక వెనకాల డిస్టర్బెన్స్ ఉంది చూస్తాను. నేను చదవనా మాతాజీ భాష్యం? ఒక్క నిమిషం మాతాజీ, చూద్దాము భాష్యం. ఫస్ట్ పారాగ్రాఫ్ చదవండి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ, ప్రణామం. భాష్యం బై శ్రీల ప్రభుపాదుల వారికి జై. ప్రయాణమునందు శ్రీకృష్ణ భగవానుడు ధర్మ నియమములను క్రమమును అనుసరించి పాటించనని ఇచ్చట తెలుపబడినది. భగవానునికి కూడా కామ్యకర్మలు తప్పవని పలికెడి కొన్ని తాత్విక కల్పనలు కలవు, కానీ వాస్తవమునకు అవి సత్యములు కానేరవు. శుభాశుభ కర్మల ఫలములపై అతడు ఆధారపడడు. భగవానుడు పూర్ణుడైనందున అతడు నేర్చెడి సమస్తము ప్రతి ఒక్కరికి మంగళకరమే కాగలదు. ధరిత్రిపై అవతరించినప్పుడు ఆ దేవదేవుడు భక్తుల రక్షణమునకై మరియు అపవిత్రమైన భక్తుల సంహారమునకై కర్మలను ఉనరించును. తాను నిర్వహించవలసిన ధర్మం ఏదీనూ లేకున్నను ఇతరులు అనుసరించు రీతిలో అతడు సమస్తమును వనరించుచుండును. వాస్తవమైన ఉపదేశ విధానము అదియే. అనగా దేవదేవుడు తొలుత తాను చక్కగా ఆచరించి దానిని ఇతరులకు బోధించవలేను. మానవుడు, హరే కృష్ణ. అనగా మానవుడు తొలుత తాను చక్కగా ఆచరించి దానిని ఇతరులకు బోధించవలేను. లేనిచో ఎవ్వరును అతని గుడ్డి ఆదేశములను అంగీకరింపరు. కామ్యకర్మలకు ఫలప్రదాత శ్రీకృష్ణ భగవానుడే. అతడు ఆత్మతృప్తుడు అయినప్పటికీ మనకు విధానమును తెలియజేయు నిమిత్తమై శాస్త్రములందు తెలుపబడిన నియమములను అనుసరించియే అతడు వర్తించును. అతడు అట్లు వనర్చనిచో సామాన్య మానవుడు గతి తప్పు అవకాశం కలదు. పురోగతిని సాధించిన స్థితిలో భగవానుని దివ్యతత్వము అవగతమైనప్పుడు ఎవ్వరును ఆ దేవదేవుని అనుసరింప యత్నింపరు. అది ఎన్నడూనూ సాధ్యము కాదు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో శ్లోకంలో ఏం చెప్తున్నారు మనకి? తత్ర
ఇలా పలు చోట్ల జరిగిందట. ఏమని? తత్రత్యై అంటే ఆ ప్రాంత జనులందరూ కూడా శ్రీకృష్ణుడు ప్రత్యుద్యతార్హణ అంటే ఆ కానుకలు, పూజలు ఇవన్నీ కూడా భగవంతుడికి ఆ ప్రాంతం జనులందరూ కూడా ఈయన వెళ్తున్నప్పుడు భగవంతుడికి సమర్పించారు. అలాగే సమయంలో సాయంత్రం అవ్వడంతో ఈ పశ్చిమ దిక్కు వైపు నుంచి గవిష్ట ఆకాశంలో ఉన్న సూర్యుడు తర్వాత మరి ఆయన పశ్చిమ దిక్కులో సూర్యాస్తమం అయినప్పుడు మరి ఆయన ఎప్పుడైతే సూర్యాస్తమం సంభవించిందో ఆయన ప్రయాణాన్ని ఆపుచేయడం జరిగింది అని చెప్తున్నారు. సో భగవంతుడు ఎప్పుడైతే ఈ అన్ని ప్రాంతాలు మనం ఇందాక చూసాం కదా, మరి ఈ సౌరాష్ట్ర ఇవన్నీ గుజరాత్ అంటే చివరి అనుకోండి, బట్ పంజాబ్ ఇవన్నీ కూడా దాటుకుంటూ వెళ్తున్నప్పుడు ఆ ప్రాంతాల్లో ప్రజలందరూ కూడా ఆయన్ని చూసి ఆయనకు పూజలు సమర్పించి కానుకలను అర్పించడం జరిగింది. అయితే సంధ్యకర్మలు కావించడాని కోసం ఆయన సమయంలో మరి ప్రయాణాన్ని ఆపివేసి ఆ తర్వాత సూర్యాస్తమం తర్వాత క్రమాన్ని అనుసరించి మళ్ళీ ఆయన అంటే ఈ కర్మలన్నీ నిర్వర్తించి ఆయన పాటిస్తూ ఉన్నారు ఈ సమయంలో చేయవలసిన కర్మలను అని చెప్పారు శ్లోకంలో. అయితే అందుకని భగవంతుడు కూడా మరి ఈ కర్మలన్నీ చేయాలని కొందరు అనుకోవచ్చు, కానీ ఆయన మానవ అవతారంలో ఉన్నారు కాబట్టి మనుష్యులు చేయవలసిన పనులన్నీ కూడా ఆయన చేసి చూపిస్తూ మనకు ఒక ఉదాహరణ కోసం భగవంతుడు తన యొక్క కర్మలను మనందరికీ కూడా ఉదాహరణగా చేయడం కోసం చేస్తున్నారు, కానీ భగవంతుడికి చేయవలసిన అవసరం ఏది కూడా లేదు అని చెప్పి ఇక్కడ భాష్యంలో చెప్తున్నారు. అదేమిటి, భగవంతుడు అయితే చేయక్కర్లేదు మనమైతే చేయాలా అనే డౌట్ కనుక వస్తే కర్మలన్నీ కూడా బంధాలు ఉన్న వాళ్ళం కాబట్టి బంధ విముక్తులను అవ్వడానికి కోసం చేస్తున్నాం. మనం ఇప్పుడు పెద్దవాళ్ళు ఉన్నారు, మనం లైఫ్ లో ఎంతో మందికి రుణగ్రస్తులం అయిపోతూ ఉంటాం. పుట్టినందుకు తల్లిదండ్రులకు, మరి సహాయం తీసుకున్న వాళ్లకు, మనకి చదువు చెప్పిన ఉపాధ్యాయులకు, సహాయం చేసిన స్నేహితులకు, అందరికీ మనం రుణగ్రస్తులం అవుతూ ఉంటాం. అందుకే మరి పెద్దవాళ్ళకు కూడా వాళ్ళు పోయిన తర్వాత వాళ్ళకి మనం తర్వాత వాళ్ళకి చేయవలసిన కార్యక్రమాలు చేస్తూ ఉంటాం రుణగ్రస్తులం అవ్వకుండా ఉండడానికి. సో ఈ రకంగా ఉన్నప్పుడు మరి ఈ రుణగ్రస్తులం కాకుండా ఎప్పుడు ఉంటామో కూడా మనం భగవద్గీతలో, మనం భక్తి రసామృత సింధులో కూడా చూస్తాం. ఎప్పుడైతే పూర్తిగా భగవంతుడికి శరణాగతులమై మనం ఆ పరిపూర్ణ స్థితికి వెళ్ళగలుగుతామో, నిజమైన అకర్మ స్టేజ్ కి, అప్పటికి ఏ పని చేయవలసిన అవసరం లేదు అని కర్మయోగంలోనూ చూస్తాము. మనం తర్వాత భగవంతుడు కూడా చెప్పడం జరుగుతుంది. సో ఆ పూర్తి పరిపూర్ణ స్టేజ్కి వెళ్ళినప్పుడు ఇక ఏ కర్మలు చేయని అవసరం లేదు. సో భగవంతుడు పరిపూర్ణుడు, అందుకని ఆయన ఏ కర్మ, ఆయనకి ఏ బంధాలు లేవు. ఎందుకంటే ఆయనకి ఏ కోరిక లేదు. ఆయన త్రిగుణాలకు అతీతుడు, ఆయన మాయకు లోబడ్డ వ్యక్తి కాదు భగవంతుడు. కాబట్టి భగవంతుడికి ఆ పూర్ణత్వము, ఆ పరిశుద్ధత్వము, దివ్యత్వము ఉన్నందువలన భగవంతుడు ఏ కర్మ చేయవలసిన అవసరం లేదు. కానీ ఆయన తన బాధ్యతను చేస్తూనే ఉన్నారు. సృష్టి, స్థితి, లయ. ఏదైనా బెనిఫిట్ కోసం చేస్తున్నారా, ప్రతిఫలం కోసం చేస్తున్నారా? లేదు, తన బాధ్యతగా చేస్తున్నారు. అలాగే మనకు కూడా తననే ఉదాహరణగా చూపించి మీ యొక్క బాధ్యతలను కూడా మీరు ప్రతిఫలాసక్తి లేకుండా మీ బాధ్యత ఉంది కాబట్టి చేయండి అని చెప్తూ మనకి కర్మయోగంలో అలాగే కర్మ చేసిన ఈ విధంగా చేయమని చెప్పడం కూడా జరిగింది. భక్తి యోగంలో భక్తితో చేయండి, ప్రతిఫలాన్ని ఆశించకుండా, ఏదొచ్చినా భగవత్ ప్రసాదం అనుకోండి అని. జ్ఞానయోగంలో ఈ విషయం అంతా కూడా అర్థం చేసుకుని ప్రతిఫలాసక్తిని వదులుకోండి అంటూ 3 మార్గాలు మనకు అక్కడ చెప్పడం జరిగింది. ఆ కోరికను ఏ విధంగా మనం అరికట్టుకుని తద్వారా ప్రతిఫలాసక్తిని అరికట్టుకోగలుగుతాము అంటే ఇంద్రియాలను, మనస్సును కంట్రోల్ చేసుకున్నప్పుడు
అది సాధ్యపడుతుంది అన్నది మనం అక్కడ చూసాం. భగవంతుడు మనకి చెప్పారు. సో భగవంతుడు ఆ స్థితిలో ఉన్నారు కాబట్టే ఆయన మనని కూడా ఆ స్థితికి వెళ్ళండి అని ఆయన ఈ మార్గాలన్నీ బోధించిన కారణం అది. సో ఎందుకు అంటే తన వంటి పూర్ణత్వాన్ని అందరూ పొందాలని, తను ఉన్న సచ్చిదానంద స్థితిలోకి అందరినీ తీసుకువెళ్ళాలని, తద్వారా అందరినీ తన సమక్షంలోకి తెచ్చుకొని ఆ సచ్చిదానంద ప్రపంచంలో అందరూ ఉండాలి అనేటటువంటి భావంతో భగవంతుడు మనల్ని ఈ రకంగా ఈ ఈ మార్గాలన్నీ కూడా సూచించారు. సో అది ఇక్కడ. సో భగవంతుడు కర్మలు ఆయన కూడా చేయాలి అంటే ఆయన మానవ అవతారంలో ఉన్నారు కాబట్టి మానవులు చేయవలసిన పని ఇది అనేటటువంటి ఉదాహరణగా మనకు ఆయన చేసి చూపించడం జరుగుతుంది. ఈ సాయం సంధ్యలో మరి ఇవన్నీ చేయవలసినటువంటి కర్మలు చేశారు అంటే, తను జీవించారు అంటే ఎలా ఇతరులకు ఉదాహరణగా చూపించడానికి. మరి అన్నీ తెలిసిన భగవంతుడు సాందీపని ముని దగ్గర నేర్చుకుని ఆయన గురుకులంలో ఉండి చదివారు. ఎందుకు అంటే గురువు అనేవాడు ఎంత ముఖ్యమో, ప్రతి ఒక్కరికి గురువు అవసరం అన్నది అందరికీ కూడా తెలియజేయడానికి. ఆ రకంగా ఇక్కడ కూడా ఆయన ఈ కర్మలన్నీ చేస్తున్నారు అంటే ఆయన చేయవలసిన అవసరం ఉంది కాదు, కానీ అందరికీ కూడా ఈ విషయాన్ని తెలియజేయడం కోసం భగవంతుడు ఇలా మానవులు చేయవలసిన పనులన్నీ కూడా ఆయన చేయడం జరిగింది అని చెప్తున్నారు. సో మనిషి చేయవలసిన ధర్మాలన్నీ కూడా భగవంతుడు చేశారు. ఎందుకంటే మనకి ఉదాహరణ ఇవ్వడం కోసం. కాబట్టి మనం అలాగే కొన్ని అసాధారణమైన పనులు కూడా భగవంతుడు చేయడం జరిగింది. ఏది మానవులకు చేత కానిది. ఎందుకు అంటే భగవంతుడికి ఆ శక్తి ఉన్నది కాబట్టి మనం ప్రతిదానికి భగవంతుడిని అనుకరించడం అనేది చేయకూడదు అంటున్నా. అంటే మన కామన్ సెన్స్, సింపుల్ మాటల్లో చెప్పాలంటే కామన్ సెన్స్ ఉపయోగించాలి. ఏది భగవంతుడు చేసిన విధంగా చేయాలి, ఏది మనం చేయగలిగిన పని, ఏది మనం చేయలేని పని, అది భగవత్ శక్తికి మాత్రమే సాధ్యమయ్యే పని అనేది మనం తెలుసుకోగలగాలి. అది తెలుసుకోవడం, మరి తెలుసుకుని తద్వారా మనం ఆ రకంగా జీవించాలి అని చెప్తున్నారు. సో ఈ సంధ్యావందన పనులన్నీ మరి అందరు జీవులు అనుసరించవలసిన పనులు. కానీ మరి ఈ గోవర్ధనగిరిని ఎత్తడం జరిగింది. మనందరం కూడా గోవర్ధనగిరిని ఎత్తేంతగా గొప్పవాళ్ళం అవుతామా? ఇటువంటి ఆలోచనలు, ఇటువంటి ప్రయత్నాలు మనం వదులుకోవాలి అని ఇక్కడ భాష్యంలో చెప్తున్నారు. సో మరి మురికి ప్రదేశంలో కూడా సూర్యుడు ఆయన జలాన్ని తీసుకోగలుగుతాడు. కానీ తీసుకున్న సూర్యుని మరి మనందరం అనుకరించగలుగుతామా? అలాగే శక్తివంతమైన వాళ్ళు ఎన్నో శుభకార్యాలు చేయగలరు. కానీ అన్ని మనం అనుకరించాలి అంటే మనం మరి ఎన్నో కష్టాలు పడవలసి వస్తుంది. అంత అవసరం కూడా లేదు, అంత ఆశ కూడా ఉండకూడదు. ఆయన కరుణకు ప్రతిరూపం అనుభవజ్ఞుడైన నిర్దేశకుడైన గురువుని అన్ని కర్మల్లోనూ మనం సంప్రదించాలి. అంతటా అలా చేసినట్లయితే మన పురోగతి నిశ్చయంగా ఉంటుంది అని చెప్తున్నారంటే అనుకరించడం, గురువుని అనుసరించాలి. భగవంతుడు కూడా మనకు ఉదాహరణలు చెప్పారు కాబట్టి భగవంతుడి యొక్క అవతారంలో ఆయన చేసిన పనులను చూసి నేర్చుకోవాలి. ఉదాహరణ శ్రీరామచంద్రుడు ఒక ధర్మ మార్గంలో మానవుడు ఎలా నడుచుకోవాలి, తల్లిదండ్రుల పట్ల కానీ మరి ఎలా ఉండాలి ప్రవర్తన, ఒక రాజుగా ఎలా ఉండాలి అనేది ఆయన తన జీవితంతో చూపించారు కాబట్టి ఆ అవతారంలో ఆ రకంగా మనం నేర్చుకోవాల్సిన విషయాలను భగవంతుడి దగ్గర నుంచి, గురువు దగ్గర నుంచి నేర్చుకున్నప్పటికీ మనకి ఏ విషయాలు మనకి వర్తిస్తాయో వాటిని గురించి నేర్చుకోవాలి. కానీ భగవంతుడు ఏదో గోవర్ధనగిరిని ఎత్తాడు, మనం కూడా ఏదో ఇటువంటి శక్తిని సంపాదిద్దాం అనుకోవడంలో అర్థం లేదు అన్నది ఇక్కడ భాష్యంలో చెప్తున్నారు. సో అలా మనం సరి అయిన గురువు గారి అడుగుజాడల్లో నడుచుకున్న భగవంతుడి యొక్క అవతారంలో ఆయన చేసిన పనులను చూసి మనకు అవసరమైన విషయాలను మనం తీసుకుని అనుసరించిన మన పురోగతి నిశ్చయం కాగలదు అని భాష్యంలో చెప్తున్నారు. సో అంటే శ్లోకంలో మనం చూసింది ఏమిటి అంటే సాయం సమయం కర్మలన్నీ ఏ విధంగా ఆయన సూర్యాస్తమం అయినప్పుడు ఎలా ఈ కర్మలన్నీ నెరవేర్చారు అన్నది చూశాను.
సో దీంతో ఈ లాస్ట్ శ్లోకం కంప్లీట్ చేశాము. ద్వారకా ఆగమనం అనే ఈ 10వ అధ్యాయాన్ని కంప్లీట్ చేశాం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. అందరికీ క్లాస్ వచ్చినందుకు ధన్యవాదాలు. మరి ధన్యవాదాలు. నెక్స్ట్ క్లాస్ లో మరి ఎగ్జామ్